খেলা লাগাই লইছি। যা, বাদাম খা গি যা। বলো, তোমার বইন দিলে বেশ সুন্দর। আরে, আমারে কোন দিন দিল? আর মেম্বারটা আমি চিনি না, মেম্বার আরেকটা কতদিন গেছি, কিতা? ধরিতাম। কি গাড়ি? সুরজ চাচার বউ, ও যে তুমি যাইতায় বুলে, ইমার্জেন্সি কিতা দরকার বুলে? দুটা করবার দিলে না রে বাবা, নমাজ আন পড়তাম। চাইছে কই যাচ্ছুন বা, আমার কর্তব্য তো তোমারে কইতাম। কি ডাকাতি করলো আমারে? আমারে দিত চাউল, আমি চাউল ডাইল পাই না, আমি গরিব মানুষ, আটতাম উঠতাম পারি না, কাম কাজ করতাম পারি না, ই শরীর লইয়া। আর মেম্বারে খাই তারে, হারামজাদারে, ভোট আমি চাইরটা দিছি তারে। এ রুজি কই বে? আল্লাহ, মেম্বার বাড়িতে কি শুধু মনে লাগে। এ রুজি। আয়া চিল্লানি শুরু করছেন, কি ঠেঙ্গা মাইলে নেউরি ছাত্তি ভাঙ্গিলাইছি তোর পিঠির মাঝে। হেই, অত ডাক দিতে ওলা গেনি গো তোরে। ওই সে তেইলা how কইও না, আমি রই গেছি তোমার ডাকে। কিতা অইছে, কিতা লাগি চিল্লাইরায়? ভাত রানছত নি? ভাত আছে রান্দা, কেনে কিতা অইছে? খাইতে নাই নি? আমি তো খাইতাম, আমি তো মাছ মাংস না ছাড়া ভাতও খাইতাম। তোমার তো বাড়ির ভিতরে কলজায় ভরা, কিবা মাছ মাংস খাওয়া লাগে তোমার। ওই, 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 ইতা না খাইলে ওটা মারিত গেলে তুষাই মুখিলা। মারিত গেলে তো খাইয়া আছে, এখান তো আমি রুজি জানি সকলতা। ওই বার করে তেন খাইতে। এ রুজি, উন রে গো, তুই মাংস ভুনা করতে, জামাইর কলজা অইতো বড়, বাদাম ওই জায়গায় তুষাইতাম। তোমার তো কারবারও খালি মানষর লগে মাইর করতায়, মানষরে খালি মারতায় কেনে? আমার সঙ্গে। আচ্ছা, ফোন আছে, বাড়িত আইয়া আনলে মানুষটার শান্তি নাই। কে ফোন হল দে, বা। এটা ধরতে। হ্যালো। ইন্না ইল্লা ইন্না ইলাইহি রাজিউন। কে বলছে? কে লাগে? আম্মাজি। ও আম্মাজি গো, তুমি যে মুরুক্কা পাইছো আমারে, ডিম ভুনা কইছা বুঝা গো। কে রে? কার আম্মা মারা গেছে, নিলা তোমার তো। এরে কও তে আমারে কিতা অইছে, কার আম্মা মারা গেছে? তোর নাম রুজি নায়নি? তোর আম্মা মারা গেছে রে গো। আচ্ছা, রাখ, রাখ, রাখ। তোর আম্মা মারা গেছে গো। ইয়া আল্লাহ, এখন কিতা করতে? আমি বুঝলাম না, তুমি কিতা করে আমারে বুঝাইও। তোর আম্মা মারা গেছে, মাইলে নে উরি গো। আল্লাহ, আমারে তুমি কিতা করো? আল্লাহ, কেমন করে কইলে এই খবর তোমারে? ও যাওয়া আলে গু, ও দেখুন ঘুরে গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। দেখো না, আমি যাই গো, আম্মারে দেখি না আমি। দেখতে নি গিয়া? যাইতে নি? টেকা আনবে গিয়া মাইলে নুরি গো, আমার ওই যে মোটা মোটা টুকরো করে মাংস করে খাবাইতা। হাই রে, হাই রে। ও আল্লাহ রে, বাবা, তুমি মইরা তার কানে চিন্তা না বইয়া গো, আমার লইয়া। তে যা, যা, রেডি হও, যা, যা, রেডি হও, যা, টেকা, টেকা কিছু ইয়া, প্যাকেট থেকে ওকে লই। উবা থাকো না, বেটা। যা, যা, যা। আলহামদুলিল্লাহ, লইছি, ভালা অইছে, মাংস উঠা খাইমু কি, লখন মরি গেছে দুবলা। ও আল্লাহ রে, আমার আম্মায় দেখি তো লাগিয়া। এ, দানিলা কই আমারে দইয়া। ও আল্লাহ রে, আমার মা সারা দুনিয়া দেখি, মনে হয় আমার মা মরি গেল, আমারে দইয়া দান কই গেল, ও আম্মা গো, তুমি আমারে দইয়া কই গেলাই গো। মা সারা আমার দুনিয়া দেখি নাই গো। ও আম্মা গো। গাড়ি উবা করাইছে আমি এখানে। আয়, আয়, খুশি, আয়। হাই রে, হাই রে, হাই রে, আমার ওরে, ওরে, ওরে। আমার আম্মারে দেখে তো না গিয়া। ওই, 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 তোর আম্মা আমার মাংস, মাছ, পুটি, দারকিন্দা, দারকিন্দা তোর মা খাবাইতো। তোর মা আমার দারকিন্দা খাবাইতো। রিস্কও খাইলাম না। নে, নে, আয়, আয়, রুশে, রুশে, রুশে। ওই, ওই, আয়, রুশে না, আয়, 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 মরে গেছে, আয়, আয়, আয়। কই যাও, কই যাও? আর মাতিস না। আমার হরি দিন আসলা। তাই মারা গেছইন রে ভাই রে। তোমার হরি মারা গেছইন? ওই, ওই, কিতা কইতা? ওই, ওই। আমার আম্মা মারা গেছইন। দূর না, না। তোমার আম্মা মারা গেছইন না। তানোর ভাই অনো স্ক্রিন করে ফা ভাঙ্গি দিছে। ইয়াল্লা। তানোর ভাই। এই কিতা কইলে রে? সকাল যাও, সকাল যাও। তুই দেখ আমার ভাই গেছে। হাই রে, হাই রে, হাই রে। এই নতো বেঈমান। কত বড় খারাপ বেঈমান, আমার জামাই এই আমার লগে মিছা মাতি দিছে, কত খারাপ বেঈমানে। আমি জানি এনে খারাপ বেঈমান, নাই তো বেঈমানি মাততা। তোমার আম্মা মরছে না, বেঈমানি মাততা। আমি তানরে খেদাইছি। 20টা টেকা দিমু। 100 টেকা দিবা ভাই। টাকা দে, টাকা দে। ই হালা বেইমান, প্রথমে বেইমান। দে মেম্বারও বাটপার। 2000 টেকা দিলাম, আমার আইডি কার্ড আনতে ঠিক করে দিতে, দেখো বেটাইলো। ও মেম্বার ঘুমচুরা। ও চাচা কই ও মেম্বার চাচা? আমারে দেখছত না নি তুই? না চাচা, তুমারে কইলাম না, অনো মাইত্তা লাভ নাই রে চাচা, এগুরে 2000 টেকা দিছিলাম। অনো কইলে মেম্বার ঘুমচুরা। না চাচা, তুমারে কইছি না, তুমারে ডাকাত গিয়া বলে আইছে। অন কিতা লাগি আইছত ক? ও দিন আমার 2000 টেকা দিছিলাম, আইডি কার্ড আনতে ঠিক করে একটা করছিলেন? আমার ইচ্ছা তুই। ও? আমার কইল না। 2000 টেকা দিলাম, মানে আমার আইডি কার্ড আনতে তুই দিলে তোর কামর লাগি, তুই এই এখন ফাঁসাইলে আমারে, তুই আমারে দিছত নি কটে? না চাচা, তুমারে কইলাম না, আমার রাগ আছে বাবা। আমারে দিত, অত বড় সাহস কার রে এই গাঁওর মাঝে? ওনে বাবা, আচ্ছা বাদ দেও, তুমারে দিছি না বাবা, আমার আইডি কার্ড মতো ঠিক অইছে। ফাইল নিস বিয়ালে, কত দিছলে? 2000। আরো 500 লাগবো। ও কিতা, বেটা, এদিন কইলো 1500। এখন ডিজিটাল যুগ, বুঝছত নি? ডিজিটাল যুগ, কালকে আইয়া আরো 500 টেকা দিয়া তোর জন্ম নিবন্ধন নিস যা। আচ্ছা, আচ্ছা, বেইমানে দেশ ভরি গেছে। কে বেইমান? চাচা, গম টম কত রাখেন না? যা, হামাইব না, যা। ইতা তুই না, আমারে দিবা না, আমারে দিলাও। যা, দিমুনে, দিমুনে, যা। যাগি, যাগি। মাতাইস না, মাতাইলে কিন্তু মাত বারো, বুঝছত নি? আচ্ছা, চাচা, দিলে না, মনে হয়। তুমরারে দিও, তুমরা মন হয় না, বুঝছত নি? যা যেতা ওয়া ইউনিয়নর সব তুমরা মানে বাইচ্চা দেই তারারে। দেওয়া বাদে তারা কয়, "হতা পায় না, হতা পায় না।" কার্ড এখান দিছে, কয়, "আমারে মেম্বার দেও", 1500 টেকা খাই দিছে। তুমারও সাহস। কই গেছলি? বেরিয়েছে কই? না, আমি যাইতাম এমনি। আমার দরকার আছে। এক কাম কর। ও, ওই তো ভাই 1 বছর এমনি ছোট। হ্যাঁ। কত নুসা? হ্যাঁ। টাঙ্গুর গাড়া দিয়াতে 2 বছর না 1 বছর অইছে। তোর আমার তো এমন এক লাগছিল, বুঝছস নি? ইগু পানিত থইরা, আমি তুইলা থইরা, তোর আমার দাদা ইরা ডিস্টার্ব কইরা না। ও গুতারে লইয়া ডাক্তারও দারুষে, দৌড় দে। ই কিতা, আমার বাইরে বাড়তে এলাম ভাইয়া। আরে বেদিশার বেদিশা ভাই, যা গিয়া দেখতে গিয়া। ই কিতা, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আরে, ইমানি করছি। এরা দৌড়ো, বেদিশার বাচ্চা। বুঝলো না আমারে। তার ভাই আসলো না তুই, এই জন্য। তাই মেম্বার অই গেছে। মেম্বারর লগে কিচ্ছু কইতাম না। এই, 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 ওই, ওই, ওই। এই বেটা, তুই জানোস, তুই কই দিস আজ? না, ও বাজারে গেছিলাম আমি, ও বাজারে গেছলি? ও। তোর বন্দর সব দাঁড় করাই দে। এই, তুই দৌড়িস না, দৌড়িস না। তুই চুর, চুর, চুর না, চুর না, সুরত আলী, সুরত আলী, সুরত আলী আমার নাম আছে। দৌড় দি। সুরত আলী, সুরত আলী। খেলা লাগাই লইছি। যা, যা, বাদাম খা, যা। যা, বেটা, খেলা তো লাগাই লইছি। মেম্বার সাহেব, রাস্তা মেরান। ও মেম্বার সাহেব, দেখো, হারামি টেকা দিয়ে জন্য ঘর ফাঁকা করে নিছে। টাইলস উইলস লাগাইছে না এটা। ও মেম্বার সাহেব, মেম্বার সাহেব রে বা, যে বেটা বলছো তুমি, জানি। আসসালামু আলাইকুম। ভালা আছইন নি আপনে? তোমারে দেখলে রে আমার শরীর মেম্বার সাহেব, আপনে অইলা সম্মানী মানুষ। আপনে সম্মানী মানুষ। পাঞ্জাবি পিনছইন দামি, জুতা লাগাইছইন দামি, বুঝছইন? আপনে ইউনিয়নো ভালা চেয়ারো বইছইন। সবে সম্মান দিত। আমরা সুন্দর করি মাতাইতাম, জনগণে সুন্দর করি মাতাইতাম নি? জনগণে তো বেয়াদবি কইরা তো মাতায়, তখন কাপড় ফিন্দা থাকি না ফিন্দা ভালা। না, ইখান ঠিক আছে, কথা কইছো। তুমি কিতা আর পুরা মাতাই আপনে প্রশ্ন করউক্কা, কিতা অইছে, কাহিনী তে না কইতাম। প্রশ্ন তো করতামও ঠিক, কিতার লাগি আইছো, অখন কইতায় না নি? আল্লাহ মাবুদ, তুমার মান সম্মান মানে আমার মান সম্মান নাই। তুমারে কাফরে চুফরে সমান করি লইছে। হে গে বা। সবুর আলীরে চিনো না নি? ও, হুবরগাঁওর দিনে সবুর আলী। অনে ঘর বানছে, তুমার জমিনর আগেদি। এ যা গালাগালি করছে, আমি জিকাইলাম, সম্মানী মানুষ মেম্বার সাব, আমি ভাইরে সালাম দেই বাবার দি। দেয় না তো লাগাই। আমি দিনে সম্মানর হাতাত রাখি, আমি মুরব্বি মানুষ সুরত আলী। এ বেশি পুরান থাকি। এ যে গালাগালি উঠছে কয়, এ আমরার মেম্বার নি, খাসা ভাষা গালাগালি করছে, আমি কইলাম শরম লাগে। ও গাইল নিছে। সুরত সবুর আইলে। ই কিতা কইলাই নি? আমার নাম আনতে মুখে শরম তুমি করে। তারে অখন কুনা দেখি আইছো? আমি দেখি আইছি মনে কইলা ধরিলাও। মনে কর রাস্তা। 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 কোন রাস্তা? তো ও রাস্তা। রাস্তা তো তিন কিত্তে এখন। ওই, ও রাস্তা, ও রাস্তা। গেলে পাইমুনি বুঝো। কারেন্টর খুঁটা যে একটা, ও না। পাইবায় নি মানে কিতা কও? তুমি তো হাছা কইরা, মুরব্বি মানুষ তো মিছা মাতার কথা না। ও আপনারে সইয়া আমি কইলাম, মরলে মরছেন আপনে, সরি। আমারে আকি মারিও তো আর কসম কইরা কইলাম, গালাগালি করছে। আচ্ছা, ঠিক আছে, আমি তারে জিকাই। জিকাইয়া। আইউক, আইউক, আইউক। আর এটা একটা ব্যবস্থা নিমু। আপনে যাউক্কা। আমি ও ফুবরগাঁওর দরকার আছে। যাউক্কা, যাউক্কা, আপনে যাউক্কা। বেড়া উড়া লাগাইও না কোনো। না, না, বেড়া লাগাই। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম, কিতা বে? তোমার যেটা বিচার দিতাম বা। কিসের বিচার? তোমার যে বিচার পাইমু নি? বিচার পাইবে না রে, আমি এখন মেম্বার। আমি বার অইছি বা ফাকানিত, তোমার সুরত চাচা জানি আমরার গাঁও। বেটা একটা আমার ভাই দেখে দাগু। বেটা বুড়া বেটা একটা কয়, আমার ভাই বিলে পানি তিরা বিলে নোয়া দে ধর, ডাক্তারও যাইতে হইলে মানুষ নাই, কত বিলে ঘোরাঘুরি করে। আমি পাগল লান দৌড়িয়া দিকে দেখা যায়, কিন্তু আমার ভাই ভাই থাকে, এরপর কতর মাঝে। আমি বাড়িতে দিয়া যায়, আমার ভাই ঘুমো। আচ্ছা, এখন তুই তো আমারে হুনাইছো? অয়। ও, সুরত আইলে তোরে কইছে, তোর ভাই পানিত পড়ি গেছে, তুই গেছত, গেছত, পানি তুমি নাই, মিছা মাতছে তোর। অয় বা। এখন আমার বাড়িত গিয়া আমারও গালাগালি করে, কইরা কই কিতা জানোস নি? ও সবর আইলে বুলে আমারে জুতা মানসা গাইল্লা, আমারে একবারে পুষ্কুর টুস্কুর, গম চুরা টম চুরা তারা গাইল্লা। অখন আমি এরকম সবর আলীরে জিজ্ঞাসা করতাম, হে আমারে হাছা গাইল্লা কিন্তু। ইটা আমার বিশ্বাস অয় না রে বাবা, ই বেটা যে মাইর লাগাওরা, আচ্ছা, আমারে অন্তরে দৌড়ায়, 3 মাইল দূরে বাড়ি দৌড়ায়। আচ্ছা, আমি দেখি সবর আলীরে তো আমি জিগাইলে বুঝিলাম হাছা মিছা, তার বাদে সুরত আলীরে ধরমুনে। একটা অ্যাকশন নেওয়া লাগবো ইটা। এইটার অ্যাকশন নিমু না নিবে, আমার বাড়ির কান্দাত ঘর নানি, ঘরর কান্দাত ঘর। আর হুনো আরো কার কথা, আমি দেখলাম মানে বাইরে তো রোডো। এবারে শিকন আলী জানে তোমরার লাগা বাড়ি। এ কয় তোমার বইন বিলে যে সুন্দর। সে বিলে বলে বিয়া করে দিতে। আমি কইলাম, "তোর লেভেল কই আর মেম্বারর লেভেল কই?" আচ্ছা, এটা আমি বুঝলাম না। যাগি, তুই যাই কই দেখি। ওটা দেখতেও ভালো সব বুঝলাম, গাঁওর মাঝে একটা উঞ্চিল লাগছে। আমি বুঝছি। বার অইছলাম এক বিষয় লইয়া, সবর আলী জিগাইতাম, অখন আরো তিন বিচার আইয়া হাজির। অখন কার বিচার করতাম, নিজরটা করতাম না সবর আলী, আমার মানুষরটা করতাম। ইয়া আল্লাহ, গাছ, খালি গাছ আর গাছ। না, সবর আলী রে। ও মেম্বার সাব। ওটা আছে নি, তোর গেছে তো চাচা কোনো দোষ করছে না। চাচারে বুলে থামা জাগাইলে, আমি তো তোরে দিতে কম দিলাম নি। দুয়াই কিতা দিছো তুমি আমারে? তো আই ইউনিয়নত পুরা। ও, ইউনিয়নত তো ভাঙ্গিয়া কইতা, আমি বুঝছি না। তুই আমারে গালাগালি করস। কে কইছে? তুমি তো বিশ্বাস করলা কিনা? বিশ্বাস করছি না, কত কথা জিগাইতাম তুই কথা। এখন সুরত আইলে আমার সামনে পাইয়া কয়, তুমি বুলে ধান চুর, গম চুর, চাউল চুর, আটা চুর, কম্বল চুর, খেতা চুর, পাঞ্জাবি চুর, সব তাহলে তুমি চুরি করো। একদিন আমারে কইছে, আর তোমার গেছে আমার বদনাম করছে না, তুমি জানো না আমি ওটা কর্ম করি। আমার তো বিশ্বাস হয় না, সুরত আলীরে তো আমি পাইছি না এটা তো করতে, এখন আমি তারে কিলা বুঝবো করতাম। তো হুনো, তুমি আর আরখান কথা কইয়া দেই, তুমি যাও তোমার বিশ্বাস কইরা আইছো, আমি আরখান কইয়া দিলাম। হুনো, হে কিতা জানো নি? ও তোমার বউ যে সুন্দর লাল টকটকা, তোমার বউ ভালো লাগে। এর লাগি তোমার গেছে কেনে সকাল বিকাল হাঞ্জা ফতোয়ালা যায় কেনে জানো নি? দেখে তুমি বাড়তি হরাম মাতো, তোমার বউ লইয়া গপ করতে পারি। বুঝছো নি? আর হে ওই তো আমার কথা লাগে, তুমি বাড়তি তো 24 ঘন্টা মাঝে বারো না, উনি বাড়ি আইতে হার করে তোমার বউ লইয়া মাতো। আচ্ছা রে বাচ্চা, তুমি বাদে এখন কথা কইছো, আমি তো দেখি। আমি মিছা মাতি না, আমি মিছা মাতলে তুমি মিছা তোর কথা হাছো, তে সুরত আলীর একদিন আমরা আমার তুমি এক কাম করো, আমি তোমার আরোখানে কে দেই, তোমার বউ সুন্দর নাই। তোমার বউ সুন্দর নাই। তোমার বউ থেকে সুন্দর, ও যে সুন্দর। দূর রে বাবা, শুনো তো। আমি এখন মেম্বার। মেম্বার কি করে কি না, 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 মান সম্মান আছে। তুই তো কিলা তখন দিলি আমারে? তা আমারে দিল। তুই যা, তুই যা, আমরা ব্যাপার। হায়, সুরত আলী বাড়িত আউকা। আমারে আইয়া কয় আমার মা মরি গেছইন। কইয়া আমারে হাউতাশি বানাইয়া খে ফাইন্নে দৌড়িয়া গিয়া আমার ফাও কতখানি কাটছে। আইজ যে আইয়া আল্লাহ বাড়িত, ও তো তার ঘর করমু নাইলে তার ঘর করতাম নায়। আইজ দোকান তনে এখান করি নিমু। আইজ ও তো তারে ফিটিয়া যাইতাম কি সুদা বাপর বাড়ি, আর নাইতাম কি জেলো। দেখি, আয় না কেনে বাড়ি। আইজ যাও, চিনবো আমি দিদি। চিনবো। আল্লাহ, আল্লাহ। হায় রে, হায় রে। ও সুরত আলী, শেষ। বুদ্ধি একটা করো বাঁচার। হায় রে, হায় রে। আপনি বাড়ি? ও না, উঠা আপনি। ই মিছা মাত কেনে, আমার মা মরছইন কইলা কেনে? হি? ই মিছা মাত কেনে আমার লগে? তোর মা মরছিল নি? আমার তো কইলা, কইলা কান্দে লইয়া গেল না, ভাই। আমি কানছিলাম, বুঝছস তুই। এখন দেখি মরছে, মরছে না, আমার ভাইর ফাও ভাঙি গেছে। ই মিছা মাত কেনে? ই মিছা মাত কেনে আমার লগে? কিনা বউ না, মিছা মাতছে, দূর, কিনা বউ নাই নি। হে হুন, আমি এখান কথা কই দে। তুই না আমার বউ, বুঝছস নি? তুই না আমার বউ, ইয়া, তুই বুলে মেম্বারর লগে বুলে গপ করস, মেম্বারর কাপড় পিন্দস, মেম্বারে তোরে তো সোনা পাউডার দে, লিপস্টিক দে, এতে কিতা জানি চকু দিন। চুপ থাকো, এবলা। মেম্বারে আমারে কোন দিন দিল? আর মেম্বারটা আমি চিনি না, মেম্বার আইসা আমি কতদিন গেছি? কিতা মাতো ইতা? আহা, তোরে মেম্বারে গালা গালা আলে করতে আরে তোরে। হাছা কইছো নি? ও হাছা না, তুমি মিছা? প্রমাণ দিতে পারবায় নি? হে হুন। ওখান বাংতা বাসলাম তোমার পিঠিত। আইজ মেম্বাররে ওখান থেকে বাইরে, ওই, তুমি কি করো? এই বাবা, বাবা, আইজ মেম্বাররে একদিন আইলে আমার একদিন। আর একটা কথা কইছি। হোক দা। এখান দিয়ে মারিস না। দা, হে দা। দা? এ হুন, দা যে না, এটা খাইতে তুই গেলে দা। আমি তোমার বউ রুজি সবটা বুঝি, তার ঘরর দাদি তারে আমি চেদাইয়া টুকরাই আইমু। যাও, ওরা পরে পদ্ম, আমি যাইতে দাও। যাইতে দাও। হুন, আর খান কইছি তোরে। দাদি তো চেদাস নি। চেদা তো মেম্বার তো জেলো যাস নি। জেলোর বার বড় বড় আর মাংস টুকরা। তুমি আমারে কওয়া লাগতো নায়। জেলর ভাত কিলা আমার জানা আছে। আমি জেলর ভাত দুইবার আরো খাইছি। এটা কিন্তু সমস্যা, তোমার মেম্বাররে মাইরা দেন, তাকে জানো। Member sub! এই মেম্বাররে দিস ফিটা, দেখ রুজি, সুরত আলী, মেম্বাররে ফিটা, মেম্বারর লগে আমার দুশমনি আছে, বউরে যা ফিটা এই মেম্বাররে। যা। চাচা নি? কিতা কররায়? যা বেটা। সুরত চাচার বউ, ও যে তুমি যাইতায় বুলে, ইমার্জেন্সি কিতা দরকার বুলে? ওটা করবার দিলে না রে বাবা, নমাজ আন পড়তাম। চাইছে কই যাচ্ছুন, আমার কর্তব্য তো তুমারে কইতাম। ও যে তুমি যাইতায়, লুকাইয়া যাইতায়, আস্তে আস্তে। সুরত চাচার বউ। সুরত আলী ওই যে ডাকলো, বুঝলাম না বিষয়টা। যাই, একটু ভাবি। আমার কি দরকার আছে? হে মেম্বার অইছে আমার ভোটে, আমার জামাই আমার সেমা দেখ না ডরায়। আর হে মেম্বার নি? এ রে, অখান তুমার লাগি। তুমি বুলে আমারে ঘড়ি দিছো, শাড়ি দিছো, কানো দুল দিছো, হাছা নি তা? ভাবি, আমার কথাটা বুঝার চেষ্টা করো। তুমারে এই কথা কইছে কে? আমার জামাইয়ে কইছে। তুমার জামাই আস্তা একটা খারাপ বেইমান। হাছা কথা কইলাও, আমার জামাই বেইমান নায়, আমার জামাইয়ে মিছা মাতে না। আচ্ছা, তুমি হাছা কথা করি কইলাও। আমি কুনু একটা জিনিস তুমারে কই, কুনু ভুলবশতে তুমার লগে কুনু বেইমানি করছে নি, যে তুমার অতা অইছে কি অতা অইছে, তুমার মাইন্ডো আয় নি দেখো চাইন মনো করি। ইটা তো আমার একটা হাছা কথা কইছে, আমার মা মরছিল না, কই মরি গেছে। আচ্ছা, তুমি কিতা কইতায় চাইরায় কও চাইন? তুমার জামাইয়ে আমার গেছ থাকি কাগজ বাগজ সই করিয়া, দস্তখত লইয়া, বুঝছো নি, সব নিছে, তুমার বাড়ি গেছিলা। আর তুমারে আমার পিছনে লেলাইয়া দিছে। পর আমি তুমারে অতা কইছি, অতা হাছা কইছি। কইরায় নি তুমি? প্রমাণ দেওয়া সম্ভব আছে নি? তাগু লইয়া আমারে মারি নি। আই মনে আনিবা, তুমি একমাত্র আমি রুজির ভোটে তুমি ইউনিয়নো গিয়া হারাইতে পারছো, আমি রুজির ভোটে একমাত্র। তুমি যখন আমারে ভোট দিছো, আমার তো একটা দায়িত্ব আছে। আমি আইছি তুমারে খবরটা দিতাম, তুমি আইছো দালাইয়া আমারে মারতায়। আমারে নাইমে কইছে, তুমি বুলে আমারে কইছো। আচ্ছা, আমি যাইরাম অখন, আমার জামাইর লগে বুঝাপড়া কররাম গিয়া। যাও ভাবি, যাই আর গিয়া। দাখান থইয়া যাও গি বালা। না, দা লইছলাম তুমারে মারতাম, তারে গিয়া দুই টুকরা করিলিমু। কইরাম যে যাইমু, যাই গি অখন, যাও, তুমার ভাগ্য বালা। খারাপ বেইমানরে ঠিক করো। যাও। ও তো চাইরটা চুরি কইরা নিয়া বেচিলিছি। পকেট খরচ অই গেছে। ও মাই, পেটর মাঝে কামড় মারি ধরছে, আগায় ধরছে দি। ওই না, ও না। ইনো কিতা বা? ও ভাই, ও ভাই, আয়। এ কিতা বা? ইনো কিতা বা? টুপি এরা দিয়ে, এ? মুখ কিতা? ওর মাঝে ইয়া দেখি। এ? ও তো পাখির বাচ্চা, ওই তো ঘুরতেছে, ও তো খাবে তো। দেখো না দেখি। ওই তো। ওই হুন, এক কাম কর। আমার বাড়ি কটা, কটা? যতটা, আমার বাড়ি আর অনো। আমি চাইরাম গিয়া একটা খাঁচা লই আইমু। আইয়া, ওখানে মনে বইরা, বুঝছস নি? আমার ওটা দিতে ভাই। তোর ওটা দিতে, তুই থাকিস। তুমি আইও তাড়াতাড়ি। ওই, তুই থাকিস, থাকিস। আচ্ছা, যাও। ওই, থাকিস। যাও। সকালে আই যাবো। যাও। ও, রো বেটা, দেখা যায় অত সময় ধরি আয় না, মেঘর মাঝে ভিজার। নিতাম কি না আমি একলা? আর লরম কিতা? শেখর বাকি মনে করলো লরম। ধরিতাম। কি কালি? কি কিতা রে? আস্তাগফিরুল্লাহ, ও বেটা, সকলর লগে খিস্টামি করতে করতে আমার লগে খিস্টামি করলো নি। ফেরত আলা, আলা, বুড়ো অইছে না, টান অইছে আলা, আলা। আইজ পাইলে দেখতো হে, ফেরত তোর ঘরে ফেরত আলা, আলা। আল্লাহ, আল্লাহ। বুড়ার ঘরে বুড়া আলা, আলা। অত সময় ধরি রে বা, অপেক্ষা করাম, আয় না কেন, অত সময় ধরি। পাপ লাগে। ও, তোমার ভাই বলে মিস্টেক কিচ্ছু। কে কইছে? তোর ভাই বলে আনিছে না, মনে করছে। না, আমার সুরত আলী আছে বলে তোমার ভাই মিস্টেক। তো সবুর আইলে সুরত আইলে রে, ইটা করে। ওই তো আমারে কইছে সবুর আইলে সুরত আইলে কিতা হইছে? তোর ভাই বলে আনিছে কইছে। ও, আমি মেম্বার কাছে বিচারছি, ওখন সবুর আইলে আমার না বন্ধু বান্ধব গুয়াতে লইছে, ও ফাঁকি রাখতে বলে। তারপরে দেখাই না। ও, ওটা দিয়ে দিয়ে ইটা হবে। আয় মেম্বার চাচার কাছে বিচার দেওয়া দিই। মেম্বার ওটা বিচার করে না, দিন কি? আয় যাই, মুখ বন্ধ, মানে বিচার করতো না। ইটা মুখর মূল্য পাইলা না ইটা। আও মেম্বার। গ্রামত যে অবস্থা লাগছে, তা তো আমারে পাগল বানাই। মেম্বার সাহেব, আর কি বা? ও বেটা, আচ্ছা, আইছলাম তোমার লগে দরকার। সুরত আইলে আর সবুর আইলে। পাগল লাগাইছে। কোনে কয় এর ভাই মানে, এই কে কয় আমার ভাই বলে বিদেশ থেকে এসছে। এও আমারও যা পরেশানি হয়ে গেছে। আমারও গাইল দেয়, আমারও জোরও গাইল দেয়। কথা দেই না, কথা দেই না। আমি কিতা কখন বুঝ? অন তুই সবর আলী গুতারে আমার দরকার আন। যে কোনো একটা এর বাদে আবার চাই, কিন্তু তোমার ঘটনা কইলাম। সুরত আলীর ব্যবস্থা আমি করব। আজকু সবর আলী আমার গুয়াতে রইছে বন্ধু। ওলা বুঝছি নি, কত বড় খারাপ। আসিয়া আসাইলে এখন হুন। আসল তো বুয়া দেখলো ভাই। উপরে ধরিয়া। তুমি তো আসলায় রে বাবা, ভোটো যাইবার সময় কইলা 500 টাকা বিচার করো। এ তো মেম্বার সাহেব, এখন তুমি আসো। এ তো মেম্বার সাহেব, তুমি বিচার করো, ভাই, আমরা লইয়াই দিন। কথা, সবুর আলী লইয়াই দিলাম আমরা। সবুর আলী আর আমি সুরত আলী। ও, সবুর আলী ভাই। ও, সবাই আও। ও, ও, ও। ও, তাড়াতাড়ি আও। তাড়াতাড়ি আও। তোমার দরকারে, ও, আমরা নিয়ে যেতে। হ্যাঁ? তোমার দরকারে। আমাদের জন্য তোমার কাম হয়ে যাবে। কিতা কইতে কইলা? খুব ভালা লাগে। মেম্বার একজন বইন নাই। যে বলছে তুমি যাইতে, আমরা লগে আইতে। আহ, দিল মে বহুত। কিতা কইলা সানি? ও, এই আমরা লগে আইতে। আমরা এখন তাড়াতাড়ি লইয়া। মেম্বার বইন আছে। ও, ও। ঠিক আছে না? মেম্বারর বইন রে, 4 লাখ। আস্তে, আস্তে। দূর বাড়া, আগে মেম্বার বইন রে। মেম্বারর বইন রে, প্যার লাগতা হে। ও মেম্বার, ও মেম্বার সাহেব, ভাই, আও, আও। আমি বা, আও ভাই, আও। এই, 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 চলো, বাবু। ও মেম্বার বইন। ওই, ওই, ওই। দূর, আমি না, একলা যাই, কিন্তু রাখি দাও, হ্যাঁ। ও বাবা, ও বাবা। নায়ক। হ্যাঁ? কি না, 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 না। কি হইছে? বাবা তো। বাবা, বও। বও। বও, শোনো, বও। ফান্দে পড়িয়া সবুর কান্দে রে। কান্দে পড়ে, বর্তমানে কিছু মাত আছে, তোরে কিতার লাগি আনাইছি, আজকে কিছু কওয়া লাগবো। চুপ, অপমান, অপমান করলা কেন? অপমান নাই, হুন, তুই বুলে আটস আর মাতস, কস, মেম্বারর বইন বিয়া করতে। মেম্বারর বইন বিয়া করা কিন্তু অত সোজা যায় না। এনে, তিনখান কথা কইতে গেল এক। তুই যে কালচার লাগাইছস, তুই আর সুরত আইলে, সুরত আইলেও ওটা করছিস। তোমরা দুইওগুর একটা ব্যবস্থা নেওয়া লাগবো। তোরে যখন আতে নাতে পাইছি, তোর তো ব্যবস্থা আগে নিব। বাদে এমন সুরত আইলে গেছে। তুই বুলে কস মেম্বারর বইন বিয়া করতে। আমার বইন বিয়া করতে। গাড়ি নিয়ে আটস গাঁও মানুষের কাছে। তোর কাছে আমার বইন বিয়া দিমু নি? খালি তাই না, আমি তো দেখতে খারাপ নি। দেখলে, দেখতে খারাপ। তর্ক করে, চাচা, তর্ক করে। চাচা, চৌকিদারে খবর দিছি, লাঠি লইয়া আসিল। চৌকিদার আছে না, আমরা লই। দেখতে অসুন্দর না, এত সুন্দরও আছে। তুই জানোস না আমি তোর কাছে আমার বইন বিয়া দিমু? ও, দিলাম তো তার আনলো। আচ্ছা, আচ্ছা, ইটা কইছি আমি, যে তুই আস আমার বাড়ি। এ তো আমি আর বেইমান, তুমি আর বেইমান। না, না। চাচা, বেইমানি করছি না, আমরা করছি। তোমরা তো বেইমানি কইরাই না। আমরা করছি, আমরা। ও, তোর কি আবার কিতা? তুই গাঁওত আগুন লাগাই আরতে, মানে আগুন নিবাই আরতে। আমি একলা না, সুরত আলীও আছে। সুরত আলীর তো ব্যবস্থা নিমু, তুই কিতা করতে এখন? সুরত আলীরে দেখি আইছি, তার বউয়ে বের হয়ে যাবে। ধর, সুরত আলীর গেছে ওখান যাই, মন রাখ। এর সিদ্ধান্ত আগে বুঝলে, তুই কিতা করতে, বাদাম খাইতে নি না, তোর বউর তুই স্বীকার করতে, অখন ক। আনা চৌকিদারে খবর দিছি, গাড়ি লইয়া আর তোরে বাইরে আইলে, বাইরে ইয়া দিব নে, থানাত নিয়া। কেনে গাঁওর মাঝে এই আন্দোলন লাগাই দিও। এ বাজা বাদাম নাই, হাসারে মিছা, মিছারে হাসা, ই কেনে? ইটা কেনে তোমরা অশ্লীলতা ছড়াই গাঁও? অখন কও। আচ্ছা যাও মেম্বার সাহেব, তোমার ফোনটা আমারে দিবায় নি, ওতে আমি মনে করলাম আবার, আবার কথা, আবার বল। বেয়াদব, এ বেয়াদব হয়ে গেছে। আচ্ছা, এটা আমি পরে বুঝবো নে। তুই আগে তোর ভুল স্বীকার কর। সব ভুল স্বীকার করছি। আর জীবনে এটা আর জীবনে করতাম না। তে চল আমার লগে, তুই সুরত আলী ভাই দিতাম। আও, ধরো, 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 ভাই, ভাই, ধরো। না, মারতো না, এবার ভুল স্বীকার করা লাগতো কি? এই রুজি, তার লাগাই বাইরে তো এরকম ঠিক করলি। ও ভাই, আমি আইছি। তোরে বুঝছস নি? আই ফিটিয়া, যেন তাকে জানাজা যাইব, বুঝছস নি? এই, তুই মেম্বারর কথা মিছা মাততে আমার ভুল হইব, ভুল হইব। খোলাসা, খোলাসা। তোরে মারলে ভুল না। এই, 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 ভাই, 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 ভাই। ও, এই রুজি, এই রুজি। ভুল না। কিতা? তোর কিতা খালি? নাই খারাপ ইমান। সুরত আলী ভাই, ও কি জানি? তোমরা কিতা এই অবস্থা লাগাইছো? মেম্বার সাহেব, কিতা কইতাম? তোরে মেম্বার দিনে গাইল দিছিল, ওই যে মেম্বার আসে না। ওবা, তে। মেম্বার বেইমান না, ওটা লাগে তুমি খারাপ ইমান। ছাড়, ছাড়, তা বুঝ। ভাবি। চাচি দমলো। ভাবি, শুনো। ও যে সুরত আলী ভাই, যে অবস্থা করছেন গা। জি। আরে, সুরত আলী ভাই, বুঝছেন? ইটা কথা ভাবি, মানিয়া নেওয়ার মতো নি। তোমার গেছে আমার খান, আমার গেছে তোমার খান। ইটা কোন ধরনের চলাফেরা, কোন ধরনের কালচার? মেম্বার সাহেব। তুমি ওটা করো নি। আমি তো চেষ্টা করতে পারছি না, বউ নেই নি। ও বড় কথা না, জামাই হইলে তোমার কাছে আমি চা দিতাম না, তুমি তো খারাপ ইমান, তোমার পিঠকে আজকে তো তারপর আর কখনো কইলাম। তুমি এক কাম করো, দেখান তো লইয়া যাও, এরা বেইমানি মাতে। এরা বেইমান। তুমি যে আমারে কইলা মেম্বারে ওলা ওলা কইছে, আমি যে মেম্বারটা গেলাম, তা লইয়া ফিরতাম। ইখান কে কইছিল আমারে? তুমি কইছো না? কোন সময়? কোন সময়? খুশি হওয়ার সাবর কইতে পাররায় না, নাই নি? বাড়ির লোকে সব তার স্বীকার করবা। তুমি বাড়ি যাওয়া লাগতো না। ও কবে বাসা? আমি মানুষ লইয়া আইছি, তা আমি আমার ইউনিয়ন পরিষদে লইয়া চৌকিদার তো পাইপটা দেওয়াইলে। আমার মত আছে, আমার মত আছে, একটা খারাপ ইমান আমার জামাই, খারাপ ইমান। যে দেশর মাঝে বা গ্রামর মাঝে তুমি আছো বাবা, তুমি অশ্লীলতা কইরা একজনর কান মন্ত্র দিয়া, হগুরে গুয়াত আইয়া, হগুরে পানি আর পানি চলাইয়া, ইটা তো তোমরা করা উচিত না। বুঝছো নি? ইটা বিভ্রান্ত করা উচিত না। আর আমারে দিয়া আর তোমার বউরে দিয়া যে মাইর লাগাই, যদি বিচারে দিয়া আমি বুঝাইতে পারতাম না। এটা আমার দাবি হইছে তাই। আমি এখন মেম্বার, আমার কোনো অপমান আমি মার্ডারর আসামি হইয়া গেলাম নে জেলো। মেম্বার সাহেব, আমি এখান কথা কই। ওই যে আমি কইছিলাম, তান বউ হেনর বউ। তুমি তাইন আমারে খেয়েছো। তাইন কইছো, আমার বউ সুন্দর নায়। আমার বউ এক কাম করে, মেম্বার এগুলা গোছাই, আর মেম্বার এটা কিতা শুনিবা সুরত ভাই? এটা না, তো এটা ঠিক আছে, তুমি আমার লাগা করো বেটা। মেম্বার সাহেব, আমি হালকা এখান কথা কইব। বুঝছো নি? আমি মিছা মাত মাতছি কিতার লাগি, হুনউক্কা মেম্বার সাহেব। আমি একদিন রাইত ঘরো গেছে 10:30টা। আমি আইরাম। আওয়াতে আমার এক বন্ধু কইল, "তুই হঠাৎ করি পাইয়া রাইত, ওই বন্ধু আইও আমার বাড়ির দরকার।" তখন আমি কই, "না রে, আমার বউয়ে বাসা, আমি যাইতাম অইব।" ও আমি গেছি নিয়া, খাওয়া দাওয়া করতে করে গেছে 12টা। ও আমি আইছি, আমার বউর গেছে আওয়াতে দরজার চিন্তা দিলাম, দরজা গছাইছো, গছাইছে না। না গেছে এখন তোরা তুই কোন ফুরির গেছে আছলে, কই গেছলে, কোন বেটির গেছে গেছলে? আমি কিতা কইলাম, আমি হাছা কথা কইছি, আমি অমুক কানো গেছি, আমার বন্ধুর বাড়িত খাওয়াত। ইটা কয় না, হাছা কথা মাতছি। আমারে তা দুলাই দিল আটি মুখ দি, আর দুয়ার চালানো দিছে। ও বাদর দিন সকালে মিথ্যা কই, দেখি একটা বেইমানি মাততা। ও বেইমানি মাতলাম, মাথা দেখি বেইমানি বিশ্বাস করে, খারাপ বেইমানি। এবলা মেম্বার সাহেব দেখো চাইন, হাছা মাতর মাঝে বাত নাই, বেইমানির বাত আছে, দান্দামি আছে। ওলা কও চাইন, আমার ভুল না বউর ভুল? মেম্বার সাহেব, ইনো একটা চিন্তার বিষয় আছে। ঠিক আছে, তোমার কথা তো আমি শুনলাম। এখন সামান্য বউর একবারই যদি তুমি একবারে খারাপ বেইমানি যাও, এটা তো মানুষে বেইমানি। তোমার কাছে হয়তো ভালা লাগতে পারে, কিন্তু আমরার কাছে তো ভালা লাগে না। খেতি কর মেম্বার সাহেব, খেতি কর। তুমি ইতার করবায় নি জীবনে? কি না, ই কিতা, আমি ওই তো তওবা করলাম মেম্বার সাহেব। আমি আর বেইমানি দর্শকর উদ্দেশ্যে কোনটা হোক, না, ই করতাম না। আপনিও ওখান হোক, আপনি হইলে আমার বউ। আপনি এখন হোক, দর্শকর উদ্দেশ্যে জীবনে আপনারা কোনোদিন ইলাখান তো করতা না, অবিশ্বাস করতা না। দর্শকর উদ্দেশ্যে কইরাম, আমার জামাইরে আসলে আমি অবিশ্বাস করছি, কইরা নির্যাতন ঠান্ডা করছি। আপনারা কেউ আমার লাখান জামাইরে অবিশ্বাস করবা না, বিশ্বাস করবা। সুন্দর বউ আমার। আর নাইলে ও আমরা লাখান চাই। তো ভাইয়া, আমার বাড়ি। কেউ গুয়া চাইবায়, কেউ কেউ ফিট করবায়। It's the motherfucking D-O-double G. Snoop Dogg.